মাশাআল্লাহ, তাবারাকাল্লাহ, আল্লাহুম্মা বারিক লাহু। অনরা কিন্তু এই মাশাআল্লাহ, তাবারাকাল্লাহ হইতে কিন্তু ন ভুলিবেন আশা গরি। লবণ না? চিনি। এন্ডে ডিম সার গরি আগেই লবণ আন্দাজ মতো আর চিনি স্বাদ মতো। তারপর আবার গুঁড়া দুধ কেন গইজ্জি, এরকম আগেও দিয়ি 2 চামিচ, যখন ব্লেন্ডার গইজ্জি তখন। তে এহনও দের 1 চামিচ, মোট 3 চামিচ গুঁড়ো দুধ। ডিম দিয়া গেইয়ে দে হউগো? ডিম দিয়া গেইয়ে দে চারগো। অনরাত্তে মন চাইলে আরো হমও দিত ফারিবেন, আবার মন চাইলে বেশিও দিত ফারিবেন। দি এন আইচ্ছা তারা ঝিমাকা ধরিবে দে ঘূর্ণিঝড়র ডইল্যা। এডে কিন্তু নাইকুল দিয়া আছে, এতলা নাইকুলর হতা উল্লেখ ন গরি দি। যাত্তে মনে হয় নাইকুল দিবেন, মনে ন হইলে ন দিবেন। এই অইলো দে চিতই ফিডার হামির টিপস, হামি কেনগরি গরিবেন। আজি অনরারে এক্কান টিপস দির। অনরা মাখি সুন্দর গরি একবারে 5 ঘন্টার লাই ফেলাই দিবেন, 4 ঘন্টার লাই ফেলাই দিবেন। ফেলাই দিলি হাঁই ইবে, মানে গরম জাগাত এরিবেন। হাঁই ইবে যখন ঠিক অইবো, তারপর চিতই ফিডা বানাইবেন। দেইবেন দে ইন ফুলি ফুলি তুমুল্লে তুমুল্লে অইবো। বুইজ্জো না? আর যদি ইন এনে বানাই, ওই ভাত খাদি, ভাতর উছিলে ধরি এরে যদি 10 মিনিট বাদে, আধা ঘন্টা বাদে যদি বানাই ফেলন, ইন কিছু অইতো ন, উঠু উঠু। ইন এনে ছিঁড়ে ছিঁড়ে অই থাইবো। তে ইন এইল্যা হাঁই মাখি 5-6 ঘন্টা লাই এক মিক্কা এনে নাই ফান গরি ফেলাই এরিবে দে। তারপর বানাইলে তো ইন ফুলিবো দে, বুইজ্জন না অনরা? এই অইলো দে আজিয়ের চিতই ফিডা বানানোর গোপন টিপস। ইনর মাঝে হনো soda, baking powder, east বা হনো কিছু দিয়া ন যায়। শুধুমাত্র দুয়ো ভাত দিয়া গেইয়ে দে। আর কিচ্ছু ন, ভাত আর চইল দি সুন্দর গরি ব্লেন্ডারর মাঝে গম গরি এরে এনে চুরাই ফেলাইবেন। আর হামির ডো অইবো দে এরকম। ন ফাতলা, ন ঘন। তে এইল্যা গরি দি আর যা যা দিয়াম ফরত হইলাম। তিন্ন চারগো ডিম দি এন্ডে এই আজ্জেরত্তুন এন্ডে চইলিন, আজ্জেরত্তুন হম। এন্ডে ভিতর এক ফাল্লা নারকেল দিয়ি, চারগো ডিম দিয়ি, আর স্বাদ মতো চিনি, আর আন্দাজ মতো লবণ, আর 3 চামিচ গুঁড়ো দুধ। এই অইলো দে আজিয়ের সিক্রেট রেসিপি, চিতই ফিডা ফুলিবের। ফাইনালি চিতই ফিডার হামি 4-5 ঘন্টা বাদে সুন্দর গরি ইন এবার এক্কান এক্কান চুলত মাঝে দিয়নেরি। অনরা মাশাআল্লাহ দেহিয়ারে বুঝতে লাইগ্গুন কিরকম অইয়্যে। চুলত্তুন নামাই, নামানোর ফরে বুঝিবেন দে আরো সুন্দর কি আন্দাজ অইয়্যে। মাশাআল্লাহ হইতে ন ভুলিবেন বাজি। মাশাআল্লাহ, তাবারাকাল্লাহ, আল্লাহুম্মা বারিক লাহু। তো চিতই ফিডা ইন দেহিয়ারে আশা গরি বুঝতে লাইগ্গুন, দেখতে কিন্তু যেরকম সুন্দর, খাইতে আরো তার চেয়ে দ্বিগুণ মজা অইয়্যে। বউত আফু অক্কলর কমন এক্কান কোয়েশ্চন, আফু আঁর চিতই ফিডা ন ফুলে কা, আঁর চিতই ফিডা ইন ছিঁড়ে ছিঁড়ে অই যায়। এই টিপস ইবা ফলো গরিবেন, হামির বানাই 5-6 ঘন্টার লাই গরম জাগাত রাখি দিবেন, তারপর বানাই চাইবেন। তারপর আঁরে হইবেন দে ম্যাজিক কি আন্দাজ। এইভাবে যদি বানন, আল্লাহ দিলে এনে এক্কান চিতই ফিডাও নষ্ট অইতো ন। ডিম দিতে ন ভুলিবেন, ভাত দিতে ন ভুলিবেন। এই অইলো দে চিতই ফিডার গোপন টিপস। এন্ডে হনো ইস্ট ন, হনো বেকিং পাউডার ন। আঁরার আম্মা কিন্তু সাধারণত চইলর হাজ হারবার গইল্যে, মানে বাফর ফিডা টিডা ওয়াইলে, মানে baking powder totally ন দে, ইস্টও ন দে। ইস্ট ন দে দে ফেট ফাঁফি যাইগো। এতাল্লাই বেকিং পাউডার ন দে দে, হারন তেলর নাস্তার লাই এইস্যে দে বেকিং পাউডার। বাফর জিনিস লাই বেকিং পাউডার ন। এইভাবে চিতই ফিডা গরিবেল্লাই চেষ্টা গইজ্জন। এইভাবে যদি গরন, মানে চুলত দিবেন আর ওয়াইবেন। আঁই যে প্রসেসে অনরারে মানে হাঁই ডোরে ঠিক গইত্তাম হই, এইভাবে যদি ডো বানন, মানে কি হইতাম, বেশিক্ষণ লাইগতো ন। দেইক্কো না, ইয়ান একদম সাদা, সাদা হইলে ফুরাই, এই তো। নারকুল দেইক্কো না, নারকুল? এই তো। মানে আঁই যে প্রসেসে হই এরকম যদি অনরা যদি চিতই ফিডার হামি মাখিয়ারে যদি এরকম গরন, মানে চুলত দিবেন আর নামাইবেন, নামাইবেন আর দিবেন, এরকম গরনত থাইবেন দে। মানে অনত্তে সারাদিন চুলর ভিতর ফরি থাকতে মনে হইবো। তে এই দে আজিয়ের চিতই ফিডার রেসিপি।